क्यों तो अच्छा लगता है, वक्त मिला तो सोचेंगे। तुझ में क्या क्या देखा है, वक्त मिला तो सोचेंगे। मौसम, खुशबू, बादे सबा, चांद, शफक और तारों में कौन तुम्हारे जैसा है, वक्त मिला तो सोचेंगे। एहसास तेरे और मेरे तो एक दूजे से जुड़ रहे, एक तेरी আমি আমার কষ্টের কথা কাউরি বলি না, কারণ আমি জানি আমার কষ্ট আমার কাছেই পাহাড় সমান, অন্য কারোর কাছে কোনো মূল্য নেই। মানুষ শুনবে ঠিকই, শুনে মজা নিবে, আর সময় হলে খোঁচা মেরে কথা বলবে, কিন্তু কেউ কাঁধে হাত রেখে বলবে না এত চিন্তা করিস না, আমি আছি তোর পাশে। আমি জানি যে আমার সময়টা হয়তো খুবই খারাপ যাচ্ছে, বিষয়টা হয়তো কারো কাছে ব্যাখ্যা করতে পারছি না, অনেকের কাছে হাস্যকর, অনেকের কাছে আপত্তিকর, কিন্তু একদিন ইনশাআল্লাহ সব কিছু থেকে বের হয়ে আসবো। এত অল্প বয়সে বাস্তবতার সাথে যুদ্ধ করতে হবে কখনো কল্পনাও করিনি। जट फिर अड़ी उत्ते आया, कूड़े जेल विचों सीधा तेरे घर वाल आया। तुरने लगे मैं तेनू कॉल करती, तू मैनू फिर ना कहीं मैं तेनू दस के नहीं आया। आया साडे विच I gonna kill baby are you alright यार तेरा सुपरस्टार देसी कलाकार मैं पुत जट दा मन दा निहार यार तेरा सुपरस्टार देसी कलाकार मैं पुत जट दा मन दा निहार यार तेरा सोचूगी साडे बारे गल मिलो छड़ दे अपने तो मम्मी डैडी दा भी डर दिल तो হোয়াট এ স্টাইল, কি সুন্দর কথা বলার ধরন, কি সুন্দর তাকানো, এরকম ছেলেদেরকেই তো মেয়েরা পছন্দ করে। আই লাভ ইউ। प्यार को पहचाना एहसास है ये नया, सुना है ये रस्म वफा है। बात दिल की नजरों ने की, सच कह रहा तेरी कसम, तेरे बिन अब न लेंगे एक भी दम, तुझे कितना चाहने लगे हम। আমি ভাই কারো শখের মানুষ না, আমি হচ্ছে সেই মানুষ যাকে খুব সহজেই ছেড়ে দেওয়া যায়। 5 টাকার কলম দিয়ে যদি কোটি টাকার হিসাব হয়, পচা পানিতে ফোটা ফুল যদি আমাদের জাতীয় ফুল হয়, আমার বিশ্বাস আমাকে দিয়েও কিছু হবে। যার আমারে ভালো লাগে বলতে হইব তার পছন্দ আছে।
शक नहीं करके खुद को पी रहे हैं उनको क्या बताए कैसे जी रहे हैं हमसे हो चुके हैं अब तसल्लियों में हम भीग जाओ तर जाऊं तर तर जाऊं। আমার সাথে কখনো বেইমানি কইরো না, কারণ আমি বেইমানদের এমন ভাবে ভুলে যেতে পারি যে তোমার মনে হইবা আমার সাথে তোমার কখনো পরিচয় ছিল না। You're the fear, I don't care, 'cause I've never been so high. Follow me through the dark, let me take you past the satellites. You can see the world you brought to life, to life. So love me like you do, la la, love me like you do. Chase a chick, never chase a bitch. Mask on, fuck it, mask on. Mask on, fuck it, mask on. To the ball. มีหนังแดงและจะกินหนังส้วงมีหนัง आरज़ू जो तेरी होने लगी होशों में रहता नहीं ना जाने क्यों तू ही तू दिल में बसाए तेरे बिना क्या जीऊं। কত মানুষ মুখের দিকে তাকিয়ে কত কি বলে দেয়, আর আমি চোখের দিকে তাকিয়ে চিন্তা করি মানুষটা কষ্ট পাবে না তো। बिछड़ के आज रो दिए Chase a chick, never chase a bitch. Mask on, fuck it, mask on. Mask on, fuck it, mask on. Chase a chick, never chase a bitch. Mask on, fuck it, mask on. Mask on, fuck it, mask on. Él no va a hacer nada. Si lo pillo por la calle dice si lo pillo por la disco dice এক আকাশ শূন্যতার মাঝে তুমি এক পূর্ণতার ছায়া, হাজারো মানুষের ভিড়ে তুমি আমার অদ্ভুত এক মায়া। অবশেষে আমি বুঝতে পারলাম যার পিছনে যতটা ছুটমো তার কাছে ততটাই সস্তা হমো। যা ছাইড়া দিলাম তোর পিছু নেওয়া, কি আর করবো। We keep this love in a photograph. We made these memories for ourselves, where our eyes are never closing, hearts are never broken, time's forever frozen still. You just got lost, head outside, like a white t-shirt, like I said God, places when you say little snow, and with your life, she down, we can back every fall. We live your perfect style, we live your perfect style. Let's start right now. ना भुला सका मैं तेरी चाहते इश्क पे कहाँ बस किसी का चले हो भी जाए मेरी सांसें चाहे खत्म कम ना हो এইসব ফালতু টেনশন ছাড়ো, মুচকি হাসো আর জীবনটাকে উপভোগ করো। যেটা হবার সেটা হবেই, তুমি কখনোই ওটা আটকাতে পারবে না।
ব্রাদার, তার কথা ভেবো না, সময় বলে দিবে তাকে। তুমি কালো ব্র্যান্ড ছিলে, আজও ব্র্যান্ড, তার মতো সস্তা না। पुष्पा नाम सुन के फ्लावर समझे क्या? फायर है मैं। क्या फायर है फायर फायर है मैं फायर है फायर फायर है। फायर ভদ্র ফ্যামিলির ছেলে তাই ভদ্রভাবে চলি, কারণ ছাড়া লারা দিয়া দেখাও। উচ্চ লেভেলের বেয়াদব কিন্তু আমি। ডাক্তার বলেছে প্রেমের প্রস্তাব না ফেলে নাকি আমি অসুস্থ হয়ে যাব। প্লিজ কোনো দয়াবান মেয়ে আমাকে বাঁচাও। मेरी होके हमेशा ही रहना, कभी ना कहना अलविदा। منك طالي بسماحي هما كلام واحلى رد كلها تشوف الدنيا كحلة. फलक तक चल साथ मेरे, फलक तक चल चल चल। ये बादल की चादर, ये तारों के आंचल में छुप जाए हम। अल्लाह मुझे दर्द के काबिल बना दिया, तूफान को ही कश्ती का साहिल बना दिया। बेचैनियां समेट के सारे जहान की